నా పేరు లక్ష్మీ మంజుల. మా చిత్తూరు డిస్టిక్ పుంగనూరు ఇంకా వచ్చాము. మేము వచ్చి 3 డేస్ అయింది. బాబుకి ఫీవరు కోల్డ్ దగ్గు ఉన్నట్టుండి వామిటింగ్స్ ఎక్కువ అయిపోయింది. అసలు మాకేం చేయదలుచుకోలేదు, అసలు అర్థమే కావట్లేదు. అసలు మళ్ళీ నాడీపతి దగ్గర తీసుకొని వచ్చినాము. సారు వచ్చేసి అడ్వాన్స్ నాడీ హీలింగ్ చేసినాడు. అసలు వెంటనే తగ్గిపోయింది. అసలు ఎంత క్షణాల్లో తగ్గిపోయింది. అసలు ఎంత హ్యాపీగా అసలు అప్పుడు 10ంటికి నిద్రపోయినాడు. అసలు మార్నింగ్ 8 వరకు లేదు. అసలు ఇప్పుడు కోల్డ్ కానీ దగ్గు కానీ చాలా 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 తగ్గింది. అసలు వామిటింగ్ ఆ తర్వాత ఒక్కసారి కూడా కాలేదు సార్. చాలా చాలా బాగుంది. అసలు నాకైతే సో హ్యాపీ. సార్కి ఎంత కృతజ్ఞత చెప్పాలో నాకు అసలు తెలియలేదు సార్. అసలు చాలా చాలా బాగుంది సార్. అసలు ఇది మా సైడ్ కూడా చిత్తూరు డిస్టిక్ ఆ సైడ్ అంతా ఉంటే ఇంకా హ్యాపీగా ఇదంటాం సార్. ఈ ధ్యాన మహాచక్రాలకు వచ్చి ఇంత మహాభాగ్యం మాకు కలిగించినందుకు చాలా కృతజ్ఞతలు తెలియజేస్తున్నాను సార్.